안녕하세요. 발품 맡겨드리는 좋은 집 미리 보기 TV입니다. 오늘은 청주시 청원구 율량동에 나와 있고요. 오늘 소개시켜드릴 건물 자체가 신도시입니다. 생긴 지가 한 10년 정도밖에 안 됐어요. 건물들도 보시다시피 다 새 건물이고, 오래된 건물이라 해봤자 한 10년 안 된 건물입니다. 그리고 이렇게 바로 앞에는 공원이 있고, 그리고 여기는 애들 놀이터입니다. 놀이터고 이렇게 산책로가 있습니다. 어르신들이나 아니면은 날씨 좋을 때 산책하기 좋은 코스고요. 또 바로 뒤에 있는 산은 우암산입니다. 우암산, 청주에 있는 우암산. 자, 이렇게 크게 녹지 공간이 있고요. 자, 그리고 오늘 이제 소개시켜 드릴 건물은 4층짜리 1층은 주차장이고 2, 3, 4층은 이제 세대로 이루어진 다가구 주택이고요. 위치 자체가 직장인들한테 좋은 그런 위치예요. 외부 순환도로 바로 앞에 있기 때문에 오창이나 진천이나 아니면 덕산 혁신도시 쪽에서 일하시는 분들이 이쪽으로 많이 오시고요. 외부 순환도로 타고 오면 저기 테크노폴리스도 가깝고요. 테크노폴리스 거기 기차역이 하나 생기죠. 그리고 청주 일반산업단지, 청주 일반산업단지도 외부 순환도로로 타고 오면은 신호도 별로 없고 괜찮습니다. 그래서 이쪽으로 많이 오고요. 청주대학교도 그렇게 멀지 않습니다. 뭐 도보로는 조금 부담스럽긴 한데 차량으로는 5분밖에 안 걸려요. 청주대학교. 그래서 학생들도 차 있는 학생들은 이쪽이 건물들이 다 깨끗한 걸 알기 때문에 이쪽으로 다 옵니다. 이제 도보로는 안 되니까 차량 있는 학생만 한정해서 오는 거예요. 그리고 정면에 보시면 이렇게 편의점도 있고요. 여기 1층에는 상가인 상가주택이 많아요. 그리고 아파트 단지도 있고 하다 보니까 이 주변 바로 근처에도 편의시설이나 간단한 이제 뭐 먹거리, 식당 같은 거는 많이 있습니다. 자, 이렇게 여기 바로 앞에도 아파트가 하나 있고요. 오늘 소개시켜 드릴 건물은 이제 연식은 17년식이에요. 10년 안 됐죠. 근데 엘리베이터도 있기 때문에 아주 이제 가격이 괜찮다고 생각해서 제가 소개시켜 드리는 겁니다. 여기에 보시면은 엘리베이터 없는 건물들도 많아요. 자, 이렇게 고깃집, 뭐 미용실, 그리고 카페 이런 것들도 있고요. 지금 정면에 저 보이는 저 도로가 외부 순환도로라고 이어지는 바로 그 큰 도로고요. 6차선 큰 도로입니다. 그 건너편에는 이제 청주 세무서, 그리고 바로 옆에는 이제 청주 우체국. 왼쪽으로 조금만 한 300m만 가시면은 이제 청주 최대 번화가죠. 최대 번화가 이제 율량 3지구라고 합니다. 거기는 율량 3지구가 바로 앞에 있고요. 여기서 차 놔두고 도보로도 가능하니까 술 한잔 하러 가실 때는 차 놔두고 가시면 돼요. 자, 오늘 소개시켜 드릴 건물은 이 건물입니다. 코너 건물이에요. 코너 건물이라서 인기 좋고요. 코너 건물은 아무래도 햇빛 들어오는 양이 좀 많습니다. 두 면이 노출되어 있다 보니까. 자, 1층은 주차장 총 6대 주차할 수 있는 주차 공간이 있고요. 자, 그리고 2층에는 원룸 2개, 투베이 2개. 여기는 3층이 주인 세대입니다. 보통 4층에 주인 세대 있는데 여기는 3층에 주인 세대고 4층에는 이제 원룸 3개가 있습니다. 이렇게 입구가 여기 하나 있고요. 그리고 여기는 주차장입니다. 자, 주차장으로도 들어가는 입구가 하나 있습니다. 그래서 주차하고 들어가기도 편리하고 도보로 건물 들어갈 때도 편리합니다. 자, 이제 간단하게 설명을 드리자면, 자, 여기 이제 대지가 71평이고요. 그리고 연 면적이 118평입니다. 준공연도는 17년 9월. 그러니까 아직 10년 아직 안 된 건물이고요. 안에 엘리베이터 있습니다.
자, 여기 총 월세가 현재로는 이제 316만원 나오거든요. 근데 이게 주인 세대 전세기 때문에 전세 안 놓고 살면서 관리하시는 게 더 좋을 것 같습니다. 자, 일단 내부로 한번 들어가 볼게요. 자, 1층 들어오면 여기는 아까 전에 주차장으로 내려가는 길이고요. 그리고 이렇게 엘리베이터가 있습니다. 저는 오늘 소개시켜 드려야 되니까 계단으로 가겠습니다. 자, 건물 외벽은 이제 타일로 되어 있고요. 아직 새 집이다 보니까 아직 깨끗합니다. 관리도 잘 되어 있는 편이고요. 자, 여기는 원룸 2개, 투베이 2개 그렇게 있습니다. 오늘 원룸 하나는 제가 보여드릴게요. 지금 하나 비어 있어 가지고. 자, 여기 원룸 내부로 들어왔고요. 자, 들어오자마자 이렇게 주방 시설이 있습니다. 주방 시설이 있고, 여기는 붙박이 신발장이고요. 정면에 화장실이 위치해 있습니다. 자, 화장실도 화장실에도 이제 창문이 있어서 환기 잘 되고요. 내부도 아주 깨끗한 상태입니다. 자, 그리고 방도 넓이가 꽤 넓습니다. 원룸 치고는 크기가 괜찮은 편입니다. 원룸이 보통 한 6평, 여기는 한 7평 넘어갈 것 같아요. 그리고 이렇게 베란다가 있으니까 빨래 건조하거나 환기시키기도 좋습니다. 여기는 빨래를 할 수 있고, 여기 지금 풀옵션이니까 뭐 다른 거 가져오실 필요 없을 정도로 다 갖춰져 있습니다. 그리고 여기는 붙박이장. 옵션으로 TV까지 있으니까 이 옵션은 괜찮은 편이라서 직장인들이 많이 옵니다. 뭐 공칠 걱정 안 하셔도 될 것 같고요. 공칠 있으면 저한테 주세요. 제가 빼드리겠습니다. 자, 다음 위로 한번 올라가 볼게요. 자, 이제 2층으로 한번 올라가 볼게요. 층층마다 당연히 이렇게 엘리베이터가 있겠죠. 그리고 CCTV도 잘 달려 있습니다. 자, 2층 올라가는 길도 계속 깨끗합니다. 여기 청소를 자주 하시는 것 같아요. 그리고 여기는 3층. 여기는 3층이고 여기가 주인 세대죠. 제가 주인 세대 내부도 한번 보여드릴게요. 자, 여기는 주인 세대 내부고요. 자, 들어가자마자 일단은 깔끔하게 마감이 되어 있고요. 오른쪽에는 이렇게 신발장 붙박이로 되어 있고요. 벽체는 타일 마감. 일단 건물 자체가 새 건물이다 보니까 내부가 뭐 인테리어를 따로 안 해도 되고 깨끗합니다. 자, 여기는 거실. 거실도 이제 활용도가 높게 네모나게 생겼고요. 바로 앞에는 이렇게 주방입니다. 자, 주방도 좀 심플하게 되어 있습니다. 좀 약간 예전에 보여드렸던 집들은 일단 집기 같은 것들이 오래됐기 때문에 좀 옛날 느낌 좀 나는데 여기는 전혀 그런 느낌 없습니다. 자, 그리고 여기는 안방입니다. 자, 안방도 크기도 충분하고요. 침대가 이렇게 큰 게 있어도 공간이 많이 남을 정도로 안방이 큽니다. 자, 그리고 여기는 이제 파우더룸 겸 이제 화장실이죠. 이렇게 안방에 이렇게 화장실이 하나 있고요. 확실히 제가 요 최근에 소개시켜 드렸던 건물보다는 훨씬 좋습니다. 연식이 아직 10년이 채 안 됐으니까 아주 좋고요. 요 최근에 이제 아기를 낳으셨답니다. 그래서 이렇게 아기 용품, 여기는 아기 방인 것 같아요. 예쁘게 잘 꾸며놨고요. 여기는 거실에 있는 화장실입니다. 욕조도 있고 창문도 있습니다.
그리고 여기는 이제 중간방인데 여기는 지금 현재는 옷방으로 사용하고 있습니다. 지금 위치 자체가 이제 직장인들이 선호하는 위치다 보니까 살면서 이렇게 괜찮은 집에서 살면서 세입자 관리하는 것도 괜찮습니다. 그리고 이 방향이 남향이라서 지금은 해가 조금 안 들어옵니다. 날이 좀 흐려서. 그래서 여기는 햇빛은 평소에는 잘 들어오는 부분이고요. 근데 주인 세대는 어느 정도 보여드린 것 같고, 자, 이제 옥상으로 한번 올라가 볼게요. 주인 세대는 이제 이렇게 보여드렸고, 이제 4층으로 한번 올라가 볼게요. 그리고 이렇게 정면에는 크게 커튼홀 창이 있습니다. 1층까지 연결되어 있는. 그래서 햇빛 잘 들어오고요. 자, 4층. 4층에 이렇게 원룸이 3개 있습니다. 구조가 독특하죠. 이렇게 이제 세입자분들도 이렇게 공간을 넓게 사용할 수 있는 형식으로 되어 있습니다. 이렇게 위에 원룸 3개가 있고요. 다음 옥상 가는 길은 이제 타일 마감에서 페인트 마감으로 바뀌었습니다. 자, 옥상은 방수 상태는 매우 좋습니다. 매우 좋음. 방수는 안 하셔도 되고요. 벽체하고 도색 한번 싹 다시 했습니다. 자, 위에서 제가 좀 보여드릴게요. 여기가 아까 전에 산책로, 제가 아까 뒤에 보여줬던 이렇게 한 바퀴 돌았었거든요. 이게 산책로고요. 그리고 이쪽으로 조금만 가시면은 외부 순환도로가 나옵니다. 여기서 외부 순환도로로 차량으로 한 200m, 300m만 가요. 그리고 이렇게 이 아파트 뒤쪽으로는 6차선 큰 도로, 그리고 그 뒤편으로는 우체국도 있고 세무서, 왼쪽으로는 율량 3지구 최대 번화가가 있습니다. 다 신도시라서 건물도 깨끗하고 동네 자체가 깨끗해요. 자, 실제로 보면 영상보다 훨씬 더 좋아요. 그래서 여기저기 영상 보시고 이제 엄선해서 골라서 한번 연락을 주세요. 제가 또 다른 또 좋은 물건으로 찾아오겠습니다. 시청해 주셔서 감사합니다.